హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే ప్రతి కృష్ణ. ఒక్కరికి పేరు పేరున మీ అందరి పాదాలకు వందనాలు. దయచేసి ప్రతి ఒక్కరు కూడా మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు మరియు నా పరమ గురువు హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు హిజ్ హోలీనెస్ వీళ్ళ ప్రభుపాదుల వారు నా చేత ఎంత మేరాన పలికిస్తారో నేను అంత మేరాన పలుకుతాను. మీరు అర్పించిన వందనాలన్నీ కూడా నా గురువు గారి చరణాల దగ్గర నేను అర్పిస్తున్నాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజన శలాకే చక్షుర్నిడితం ఏన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోవిష్టం స్థాపితం ఏన భూతలే స్వయం రూపస్తదా మహం దదాతి సుపదాంతికం. ఏ కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేష్ గోపికాంత రాధాకాంతనం సప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమః. नमः. ओम विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते जयपताक स्वामिनिति नाम्नि नमो आचार्यपादाय निताय कुपदाय गौरगता दामदाय नगर ग्रामतारिणी नमः. ओम विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नाम्नि नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासरि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम राम राम. సో ఈరోజు రెండవ క్లాసు మనకి నెక్టర్ ఆఫ్ డివోషన్ భక్తి రసామృత సింధు. ఈ అనంతమైన ఈ భక్తి సాగరానికి మీ అందరికీ కూడా ఇదే నా ఆహ్వానం. మీ అందరికీ కూడా స్వాగతం సుస్వాగతం. సో నెక్టర్ ఆఫ్ డివోషన్ అనేది మనకి బేసిక్. ఇది వచ్చిన తర్వాత భక్తి అనేది వచ్చిన తర్వాత రూల్స్ అండ్ రెగ్యులేషన్స్ అనేది అర్థం చేసుకున్నాక భక్తి అనేది ఏ రకంగా మనం వెళ్ళాలి అనేది మనకి నేర్పిస్తుంది నెక్టర్ ఆఫ్ డివోషన్. సో ఇప్పటిదాకా ఏంటి అని అంటే మనం అందరు స్కేలార్స్ లాగా ఉన్నాం. స్కేలార్స్ అంటే మనకి ఫిజిక్స్ లో వస్తుంది. ఇది స్కేలార్ అండ్ వెక్టర్. మనం ఏదో చేస్తున్నాము కానీ ఎక్కడికి వెళ్తున్నామో మనకు తెలియదు. స్కేలార్ అంటే విచ్ హాస్ గాట్ మ్యాగ్నిట్యూడ్ బట్ నో డైరెక్షన్. ఎటు పక్క వెళ్ళాలో తెలియదు. ఏదో చేస్తున్నాం, మనకి ఎవరో చెప్తారు ఈ పూజ ఇంట్లో చేయాలి, వినాయక చవితి ఇంట్లో చేయాలి, విగ్రహాన్ని పెట్టాలి, మన ఇంటి పెద్దలు చెప్పారు కాబట్టి క్రమం తప్పకుండా చేస్తున్నాం. ఇంకా కొన్ని చెప్పారు మనకి ఈ పూజలు చేయాలి, ఆ పూజలు చేయాలి, రోజు తెల్లారి ఒక దీపం వెలిగించాలి దేవుడి దగ్గర అని వెలిగిస్తున్నారు. రోజు ఇంటి బయట ముగ్గెయ్యాలి వేస్తున్నారు. ఎందుకు వేస్తున్నారు, ఎందుకు వెయ్యాలి, ఎందుకు తెలియదు. సో డైరెక్షన్ అనేది లేదు. ఏదో చేస్తున్నారు, చేయకుండా కాదు. ఇంటి ముందు దీపాలు వెలిగిస్తారు, ఇంటి ముందు దేవుడి ముందు దీపాలు వెలిగిస్తారు, ఇంటి ముందు ముగ్గులేస్తారు, రోజు దేవుడికి ఏదో ఒక పూజ చేసుకొని బొట్టు పెట్టుకుంటారు. కానీ దానివల్ల ఏమైనా పుణ్యం వస్తుందా తెలియదు. స్కేలార్ జీవితం అది. అంటే డైరెక్షన్ లెస్. ఒక మార్గ దిశా నిర్దేశం అనేది లేకుండా ఏదో చేస్తున్నాం. కానీ భగవద్గీత అనేది చదివిన తర్వాత మార్గం అనేది తెలిసింది. ఎక్కడికి చేరుకోవాలి అనేది తెలిసింది. ఎలా చేరుకోవాలనేది ఇంకా తెలియదు. దాంట్లోని అర్జునుడికి కృష్ణుడు చెప్పారు యుద్ధం చేయి, వ్యామోహం వదిలేయని. సో అక్కడ అర్జునుడు కూడా ఫైనల్ గా భగవద్గీత అంతా వినిన తర్వాత అర్జునుడు ఏం చెప్పారు, నష్టో మోహ స్మృతిర్లబ్ధ్వా. నా మోహం అంతా నష్టం అయిపోయింది, నా స్మృతి నాకు వచ్చింది. కరిష్యే వచనం తవా, మీరు ఎలా చెప్తే అలా చేస్తాను అని. అర్జునుడికి దిశానిర్దేశం అంతా అర్థమైంది, కానీ మనకు అర్థమైపోయిందా? డౌటే. అందరికీ తెలియలేదు ఎలా చేయాలి, ఎక్కడికి చేరుకోవాలనేది అర్థమైంది.
మన్మనా భగవద్భక్తో మగ్జాజీమాం నమస్కురు మామే వైశత్యం తే ప్రతిజానీ ప్రియోసిమే. భగవంతుడు చెప్పారు. భగవంతుడికి శరణాగతి పొందమని చెప్పారు. సో సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. ఎక్సలెంట్. మిగతా అన్ని ధర్మాలని విడిచిపెట్టేసి భగవంతుడికి మాత్రమే శరణాగతి పొందాలి. కానీ ఎలా పొందాలి? గమ్యస్థానం తెలిసిపోయింది. గోలోక బృందావనం. గోలోకనాంని నిజధామ్ని తలేచ తస్య దేవి మహేష హరిధామ్నేషు తేషు తేషు తేతే ప్రభావ నిచయ విచస్తయేన గోవిందమాది పురుషం తమహం భజామి. మనకు తెలిసిపోయింది గమ్యస్థానం అక్కడికి అని. కానీ స్టిల్ ఇంకా మనకు తెలియలేదు ఎలా చేరుకోవాలి, ఏం చేయాలి, ఏం చేస్తే అక్కడికి చేరుకుంటాము. ఆ దిశానిర్దేశం ఇస్తుంది మనకి భక్తి రసామృత సింధు. ఇది సముద్రం, అనంత సాగరం. ఇది దాంట్లోని భగవద్గీతలో చెప్పినట్టుగా శుశుకం కర్తుం అవ్యయం, రాజవిద్య రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మం శుశుకం కర్తుం అవ్యయం. అందులోని భగవద్గీతలో అయితే చెప్పేశారు, చాలా ఆనందపూర్వకంగా మీరు దాన్ని ఎంజాయ్ చేస్తూ మీరు భగవద్గీత లోకానికి చేరుకోవచ్చు అని. ఆనందంగా ఎలా ఉన్నది, ఏం చేస్తే ఆనందం వస్తుంది తెలియదే. సో మనకి ఇక్కడ భక్తి రసామృత సింధులో మనకు చెప్తున్నారు, ఇది మామూలు సముద్రం కాదు నాయన, భక్తి రస అమృతం. భక్తితోని సంపూర్ణమైన ఆ సింధు అంతా కూడా భక్తితోనే కలిగి ఉన్నది. అది కూడా ఎటువంటిది అని అంటే రసము. అది మనకి ఏదో ఒక రిలేషన్షిప్ తోని మనకు ఉండే భక్తి అది. అండ్ అమృతం. అది మనకి చావు అనేది లేకుండా ఉండేలాగా చేస్తుంది. చావు అని అంటే ఇక్కడ కేవలం మృత్యు అని మాత్రమే కాదు. చావు అని అంటే మనకి జీవము లేకుండా ఉండేటిది చావు. సో అమృతము అని అంటే లైఫ్లెస్నెస్, బోరింగ్ అన్నట్టుగా అంటారు కదండి, అది లేకుండా ఆ మృతం. బోరింగ్ అనేది ఉండదు, ఆనందంగా మనం గడపచ్చు. ఇది రస అమృతం. అది కూడా దేని రస అమృతం? భక్తి రస అమృతం. ఈ లోకంలోని ప్రతిదీ కూడా స్వార్థము కోసమే చేసేది. సో కామము భక్తి రెండు వేరే వేరేవి. లోకంలోని కామమునే మనము ప్రేమ అని అనుకుంటాం, కానీ కాదు. కామము అనేది కేవలం స్వార్థము కోసం అని. ప్రతిదీ స్వార్థమే. నా కొడుకు, నా కూతురు, నా తల్లి, నా తండ్రి, నా దేశము, నా కులము కొట్లాడుకుంటున్నారు ప్రతి ఒక్కరు దానికోసమని. ట్రెస్పాసర్స్ విల్ బి ప్రాసిక్యూటెడ్. ఎందుకు? నా స్థలము, ప్రతిదీ నాది. నాది అనే భావన అడవి మృగాలకి, కుక్కలకి, పిల్లలకి ఉండేది. మూత్రము పోసి అవి తన క్షేత్ర రక్షణ చేసుకుంటాయి, ఇది నా క్షేత్రము అని. సో ఇదే పని మానవులు కూడా చేస్తే మానవులకి జీవ జంతువులకి మధ్యన తేడా ఉండదు. కాబట్టి రస అమృత సాగరంలోకి మనకి ఇక్కడ మునక వేయిస్తున్నారు శ్రీల రూప గోస్వామి మరియు శ్రీల సనాతన గోస్వామి. వీళ్ళిద్దరూ శ్రీల ప్రభుపాదుల వారిచే మనకి ఈ భక్తి రసామృత సింధు గురించి మనకి తెలియజేస్తున్నారు. శ్రీల రూప గోస్వామి అతను ఎంత గొప్ప భక్తులు. అతను యోగదానం అనేది, యోగదాన్ అంటే ఏంటి అని అంటే సిగ్నిఫికెన్స్, ఇంపార్టెన్స్. కానీ యోగదాన్ అనేది ఇది ఒక సంస్కృత్ వర్డ్. యోగాన్ని దానం చేసేవారు. సో భగవంతునికి భక్తునికి మధ్యన వారు కలిపేలాగా చేస్తారు. దాన్ని యోగము అని అంటారు. ఆ యోగాన్ని మనకి దానం చేస్తున్నారు, యోగదాన్ అంటారు దాన్ని. సో ఇంపార్టెన్స్, శ్రీల రూప గోస్వామి యొక్క ఇంపార్టెన్స్, సిగ్నిఫికెన్స్ ఏంటి అని అంటే మనకి యోగాన్ని మనకి ప్రసాదిస్తున్నారు. ఐడెంటిఫైడ్ Prabhupada's purposes in writing the Nectar of Devotion and discussing their relevance. శ్రీల ప్రభుపాదుల వారు ఎందుకు ఇది ఇంపార్టెంట్ అని అన్నారు అని అంటే, ఇది ప్రతి ఒక్కరికి కూడా భక్తి అని అంటే ఏంటి, ఎలాగ మనం చేరుకోవాలనేది తెలుసుకోవాలి. Explain the objective of Bhakti Rasamrita Sindhu
బృందావన కృష్ణ అఖిల రసాత్మమూర్తి. సో బృందావన కృష్ణుడు అన్ని జగాలన ఉన్నారు. ఇందుగలడు అందులేడని సందేహము లేదు, ఎందెందు వెతికినా అందందే గలడు. మీకు ద్వారకాలో కూడా కృష్ణుడు కనిపిస్తారు. ద్వారకాలో ఉండే కృష్ణుడు ఐశ్వర్య రూపంతో కలిగిన వారు. అక్కడ ఒక చక్రవర్తి అతను. తిరుపతి బాలాజీ గుడిలో కూడా మీకు వెంకటేశ్వర స్వామి, అతను కూడా కృష్ణుడే. కానీ అక్కడ కూడా ఐశ్వర్యానితో కూడిన వారు. అక్కడ నారాయణ స్వరూపంలో దర్శనం ఇస్తున్నారు. అక్కడ వెళ్ళి గోపబాలులు గాని లేకపోయింది ఎవరైనా కూడా కృష్ణుడు భుజం మీద చేతులు పెట్టుకొని, ఏవయ్యా ఎలా ఉన్నావు, బాగా చిక్కుకుపోయావే అన్నట్టుగా లేదు. అక్కడ కృష్ణుడు నారాయణుడు అనమాట, దేవాది దేవుడు. అండ్ మథురాలోని కృష్ణుడు అక్కడ కూడా వేరే ఇదనమాట, రసము వేరే. అక్కడ ఏంటి అని అంటే సంహారం కోసం వెళ్ళారు, కంసుని యొక్క సంహారం కోసమే. అండ్ అదే మీరు ద్వారకాలో చూస్తే అక్కడ కృష్ణుడు చక్రవర్తి, పరిపాలకుడు అక్కడ. అండ్ అదే మీరు బృందావనంలో చూసారంటే కృష్ణుడు తన గోప బాలులతో పాటు ఆ అల్లరి చేస్తూ ఉంటే కృష్ణుడు వాళ్ళు అందరూ కలిసి ఆట పట్టిస్తున్నారు కృష్ణుడిని. మీకు అందరికీ తెలుసా నేను దేవాది దేవుడిని? ఓ భలే చెప్పావులే కానీ ఓడిపోయావు కాబట్టి ఇవన్నీ చెప్తున్నావు, ఇంకెక్కువ మాట్లాడకుండా మమ్మల్ని ఉప్పు మూట ఎక్కించుకో, ఓడిపోయావు నువ్వు అని అంటే, ఇక్కడ వీళ్ళకి చెప్పి కూడా లాభం లేదు అన్నట్టుగా కృష్ణుడు అక్కడ ఒక గోప బాలులతో పాటు వారు ఎలా ఆడిపిస్తే అలా ఆడుతున్నారు. సో అక్కడ వెళ్ళి ఒక్కొక్కరి ఇంట్లోని వెన్న దొంగతనం చేస్తూ వాళ్ళకి ఆహ్లాదాన్ని ఇస్తూ అటువంటి రూపము బృందావన కృష్ణుడిది. అతను అఖిల రసాత్మకమూర్తి. అంటే అన్ని రసములు, శాంత రసము అక్కడ దొరుకుతుంది, వాత్సల్య రసము దొరుకుతుంది, ప్రేమ రసం అంటే మాధుర్య రసం దొరుకుతుంది, సాక్ష్య రసం దొరుకుతుంది, మీకు అన్నీ దొరుకుతాయి. కానీ అదే మీరు ఈ రసాలన్నీ మిగతా దగ్గర అనుభవించలేరు. సో అందుకోసం బృందావన కృష్ణుడు అన్నిటికంటే కూడా ఉత్తమమైన కృష్ణుడు. ఆ బృందావన కృష్ణుడు ఆహ్లాద రూపాన్ని దర్శిస్తుంది మనకి పూరిలోని జగన్నాథ స్వామి రూపంలోని. అత్యంతమైన ఆనందమైన ఆ ముఖారవిందాన్ని మనకి చూపిస్తారు. సో దీని గురించి పూర్వ విభాగం గురించి మనకి చెప్పడం అనేది జరిగింది ఈ ఇంతకు ముందు క్లాస్లోని. ఇప్పుడు ఏంటి అని అంటే ప్యూర్ డివోషనల్ సర్వీస్. నిజమైన భక్తి అనంటే ఏంటి అని అంటే భక్తితో కూడుకున్న సేవ అని. భక్తి అంటే కేవలం భక్తి మాత్రం ఎవరు చేయలేరు, భక్తి యుక్త సేవ అని చెప్పబడ్డది మనకి. సో మరి భక్తి యుక్త సేవ అని అంటే ఏంటి అని అంటే మనకి ఆల్రెడీ చెప్పున్నారు చైతన్య చరితామృతంలో. అన్యాభిలాషితం శూన్యం జ్ఞాన కర్మాది అనావృతం అనుకూల్యైన కృష్ణానౌ శీలనం భక్తిరుత్తమం. సో అంటే అర్థం ఏంటి అంటే అన్య అభిలాషిత శూన్యం, నాకు ఇంకేది వద్దు. సో నధనం నజనం న సుందరీం కవితాం వా జగదీశ కామయే మమ జన్మనీశ్వరి భవతాత్ భక్తైర్ అహేతుకి త్వయి. అహైతుకి అప్రతిహత భక్తి అనేది అది కావాల్సినది. అది ప్యూర్ డివోషన్ అంటే. సో భక్తి అనే దాన్ని కూడా రెండు భాగాలుగా విభజించబడుతుంది. సో వైదీ భక్తి ఒకటి, రాగానుగ భక్తి ఒకటి. సో వైదీ భక్తి అని అంటే ఇంకా మనకి ప్రేమ అనేది పూర్తిగా రాలేదు, కానీ దాన్ని మనం మెల్లిమెల్లిగా పెంపొందించుకోవాలి, తప్పదు మనకి. ఎందుకనంటే ఇంకా ప్యూర్ డివోషన్ అనేది రాలేదు మనకి. సో రానప్పుడు మనం ఏం చేయాలి అని అంటే మెల్లిమెల్లిగా కొద్ది కొద్దిగా మనం ప్రార్థిస్తూ ఉంటే మనకి భక్తి అనేది తెలుస్తుంది. సో కాలక్రమేణా మనకి ఆ భక్తి అనేది మనం చేరుకుంటాం. సో ఇనీషియల్ గా మనకి ఆ భక్తి అనేది మనకి రాదు. సో కృష్ణ నామ చరితాపి అవిద్యాపితోపతప్త రసనస్య నరోచికాను కింత్వాదనాత్ అనుదిన ఖలు శైవ జుష్ట స్వాద్విక్రమాత్ భవతి తద్గదా మూలహంత్రి. సో ఎవరికైతే
పైత్యం వచ్చి ఉంటుందో వారికి నోటికి రుచి అనేది రాదు. సో ఫస్ట్ లోని వాళ్ళు ఏం చేయాలి? తప్పదు, రుచి రావాలి అని అంటే కలకండ, దాన్ని పటిక బెల్లం అంటారు, దాన్ని ప్రతిరోజు చప్పరిస్తూ ఉండాలి. ఏదో ఒక రోజు వారికి ఆ రుచి అనేది తెలుస్తుంది. అదే రకంగా కృష్ణ భక్తి అనేది కూడా, కృష్ణ నామం అనేది కూడా ఫస్ట్ లోని మనకి రుచి కలగదు. దాన్ని మనం తప్పదు, కాలక్రమేణా మనం చేస్తూ ఉన్నాము అని అంటే మనకి ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం ఆ వైదీ భక్తి అనేది రాగానుగ భక్తి అనే దాని కింద మారుతుందన్నమాట. సో దానికోసమనే మనకి 9 రకాల భక్తి స్టేజెస్ అనేది చెప్పుకున్నారు. శ్రద్ధ, సాధుసంగ, భజన, క్రియ, అనర్థ నివృత్తి, నిష్ఠ, రుచి, ఆసక్తి, భావ, ప్రేమ. సో శ్రద్ధ అనే దాని దగ్గర నుంచి వైదిక భక్తి స్టార్ట్ అవుతుంది. కొద్దిపాటు ఏదో మనం ఇంట్రెస్ట్ చూపించడం. సాధు సంగ, భజన క్రియ, అనర్థ నివృత్తి, ఇవంతా కూడా ఏంటంటే వైదిక భక్తి. కానీ రాగానుగ భక్తి అనేది పుష్టి మార్గము అని అంటారు. అది ఎప్పుడు వస్తుంది అని అంటే భావ అనే స్టేజ్కి వచ్చిన తర్వాత, అక్కడ భావముతోని వారు భక్తిలోని పారవశ్యం అయిపోతారు. సో అందుకోసమనే అన్నమాచార్యుల వారు కూడా అద్భుతంగా కీర్తన రాశారు. భావములోన భాగ్యమునందు సో గోవింద గోవింద అనేసని పలకాలి అని. సో భావం ఎవరికైతే ఉంటుందో, ఆ భావ భక్తి దాకా ఎవరైతే వస్తారో వారికి ఇది భాగ్యం అనేది అప్పుడు వారికి వస్తుంది అని అంటున్నారు. సో ఎంత అద్భుతమైన కీర్తన ఇది. భావములోన భాగ్యమునందునో గోవింద గోవింద అని కొలువావో మనసా, భావములో భాగ్యమునందునో. సో ఈ రకంగా గోవింద గోవింద అని ఎవరైతే కొలుస్తారో అది కూడా భావములోని వారికే నిజమైన భాగ్యం అందింది. మిగతా వాళ్ళు దౌర్భాగ్యులు, భాగ్యం అనేది లేనివారు వారు. సో ఈ రకంగా గోవింద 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 అని ఎవరైతే భగవంతుడి నామ స్మరణ చేస్తూ ఏడుపు రాగలదో అది భాగ్యం అంటే. భౌతిక విషయవాంఛల మీద చాలా సార్లు ఏడ్చాం. పుట్టిందే ఏడుస్తూ పుట్టాము, చచ్చిపోయేటప్పుడు చుట్టుపక్కల వాళ్ళు ఏడుస్తారు. పుట్టేటప్పుడు మనం ఏడుస్తాం, చచ్చిపోయేటప్పుడు పక్కన వాళ్ళు ఏడుస్తారు. భగవంతుడి కోసం ఎప్పుడు ఏడుస్తాం? భగవంతుడి నామము కోసం ఎప్పుడు ఏడుస్తాం? భగవంతుడిని చూడాలని ఎప్పుడు ఏడుస్తాం? సో ఈ రకంగా ఎవరైతే భగవంతుని కోసం కళ్ళల్లో నుంచి నీళ్లు కార్చగలరో వారిది భాగ్యం అంటే. వారు భావంకి చేరుకోగలరు. వారు అటువంటి భక్తి దొరికిన వారు భాగ్యులు. వారు చాలా చాలా లక్కీ పీపుల్. వాళ్ళు అందరికీ రాదు ఆ భాగ్యం అనేది. సో ఇక్కడ మనకి చెప్పుకున్నారు, అన్యాభిలాషితం శూన్యం, ఇంకేది కూడా వారికి కోరికలు అనేది లేదు. జ్ఞాన కర్మాది అనావృతం, జ్ఞానము ఇంకా కర్మ వాటన్నిటి ద్వారా కప్పబడి ఉండదు. ఆవృతం అంటే కప్పబడి ఉన్నది, ఆవృతం అంటే కప్పబడి లేదు. అనుకూలేన కృష్ణాను అంటే వారికి ఏ రకంగా తెలుస్తుంది వారు చేసేది కృష్ణుడికి అంటే ఇది భక్తి మార్గం అని ఎలా తెలుస్తుంది? సింపుల్. ఇప్పుడు తల్లిదండ్రులకి ఏదైనా నేను చేస్తే, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ వారి బర్త్డేకి, తల్లిదండ్రులు పుట్టినరోజుకి ఏదైనా గిఫ్ట్ ఇవ్వాలనుకుంటున్నాం, ఏది ఇస్తే బాగుంటుంది? తల్లికి తండ్రికి ఏది నచ్చుతుందో అది తెలుసుకోవాలి. ముందు తెలుసుకొని వారికి అది ఇచ్చాము అని అంటే వారు చాలా సంతృప్తి పడతారు. మీరు లక్షలు కోట్లు విలువ చేసే బండి కొనిచ్చారు అని అంటే తల్లికి తండ్రికి పుట్టినరోజు నాడు వారంత ఆనందం పడకపోవచ్చు. పెద్ద పెద్ద ఐప్యాడ్లు, ఐఫోన్లు అలాంటివి కొనిస్తే ఆనందం పడకపోవచ్చు. కొద్దిపాటు టైం తీసుకొని వారి పుట్టినరోజు నాడో లేకపోయిందా ఏదో ఒక రోజు మీరు వెళ్ళిపోయి వాళ్ళ కాళ్ళ మీద పడిపోయి నమస్కారం పెట్టుకొని వారిని కొద్దిసేపు ప్రేమపూర్వకంగా ఓ 2 మాటలు మాట్లాడండి. ఎంతో పరవశించిపోతారు. చిన్నప్పుడు మీరు వాళ్ళ ఒళ్ళోని పడుకోనున్నప్పుడు సంగతులు, మీ చేతులు వారు పట్టుకొని మిమ్మల్ని నడిపించిన సంగతులు,
మీరు పడిపోతున్నప్పుడు వారు పడుతున్న బాధలు, వారు మీకు ఏదైనా సరే కూడా ఇబ్బంది కలిగింది అని అంటే దానికోసమని వారు పడిన శ్రమలు. ఎప్పుడో నేను చిన్నప్పుడు ఒకసారి ఎప్పుడో బస్సు కిందన అంటే బస్సు ముందు పడిపోయాను నేను. ఏమి మాత్రం కూడా ఆ బస్సు నన్ను టచ్ కూడా చేయలేదు. కాకపోతే రోడ్డు క్రాస్ చేస్తూ ఆ బస్సును చూసి కళ్ళు తిరిగి పడిపోయాను నేను. సో ఓ 2 రోజుల పాటు నాకు స్పృహ రాలేదు. స్పృహ వచ్చినా సరే కూడా ఎవరిని గుర్తుపట్టలేకపోయాను. దానికోసమని మా అమ్మ నాన్న వెంకటేశ్వర స్వామికి మొక్కుకొని ఆ రోజు నుంచి ఇప్పటిదాకా కూడా శనివారం వారు నా కోసమని వారు కేవలం ఫలహారం స్వీకరిస్తున్నారు. మర్చిపోయి కూడా ఏ ఒక్క శనివారం కూడా వారు అన్నం గ్రహణం చేయలేదు. సో ఇది ప్రేమ అంటే. సో ఈ రకంగా వారికి ఏది నచ్చుతుందో అది తెలుసుకొని మీరు చేయగలిస్తే అది అనుకూల్యేనా అని. కానీ ఇక్కడ అనుకూల్యేనా ఎవరికి? కృష్ణుడికి. కృష్ణుడికి ఏది అనుకూలమైనది, కృష్ణుడికి ఏది నచ్చుతుంది అది తెలుసుకోవాలి మనం. ఆల్రెడీ మీ అందరికీ తెలుసు కృష్ణుడికి ఏం నచ్చుతుంది అని. కృష్ణుడు భగవద్గీతలో చెప్పేశారు. భగవద్గీతలోనే ఆయన చెప్పినట్టుగా మనం చేయాలి. భక్త్యా మాం అభిజానాతి యాస్మిన్ చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశదే తత్ అనంతరం అన్నారు. సో నన్ను తెలుసుకున్న వారు ఏం చేస్తారు అని అంటే భగవంతుడు ఇక్కడ చెప్తున్నారు. సో ఎవరైతే భక్తియుక్త సేవ చేస్తారో వారికి మాత్రమే నేను సంపూర్ణంగా అర్థమవుతాను అని అంటున్నారు. కాబట్టి భక్తియుక్త సేవ అనేది చేసుకున్నారు అని అంటే అప్పుడు మనం భగవంతుడు దరిదాపుల్లోని చేరుకోగలం, భగవంతుని లోకానికి చేరుకోగలం. భగవంతుని అర్థం చేసుకోవాలంటే మరేం చేయాలి? దానికి కూడా భగవంతుడు చెప్పేశారు. మాం చాయో అభ్యవిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమైత ఇది ఏతాన్ బ్రహ్మ భూయాయ కల్పతే. సో ఎవరైతే భక్తియుక్త సేవ చేసుకుంటారో అభ్యవిచారేణ ఇంకేది ఆలోచించకుండా, సో అటువంటి వారు భగవద్ధామానికి చేరుకుంటారు. సో వారికే భగవంతుని లోకంకి వెళ్ళే అర్హత అనేది ఉంటుంది అని అంటున్నారు. ఇంకోటి కూడా చెప్పారు. బ్రహ్మభూత ప్రసన్నాత్మ న శోచతి న కాంక్షతి తమ సర్వేషు భూతేషు నవగ్ధక్తిం లభతే పరం. సో ప్యూర్ భక్తి రావాలి అని అంటే వారు చేయాల్సింది ఏంటి? బ్రహ్మభూత ప్రసన్నాత్మ అనే స్టేజ్ లో ఉండాలి. సో వారికి అప్పుడు ఏ రకమైన కోరిక ఉండదు. వారికి సంపూర్ణంగా భగవంతుని అర్థం చేసుకున్న వారు అవుతారు వారు. సో బ్రహ్మన్ అనే ప్లాట్ఫామ్కి వస్తారు. నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని, అవినాశి అయిన ఆత్మని అని ఈ బ్రహ్మ జ్ఞానాన్ని ఎవరైతే తెలుసుకుంటారో అటువంటి వారు ఆ బ్రహ్మభూత స్టేజ్కి వచ్చిన వారు. సో వారు ప్రసన్నాత్మ, చాలా ప్రసన్నంగా ఉంటారు. ఎప్పటికీ వారికి ఎటువంటి ఇబ్బంది ఉండదు. నా శోచతి నా కాంక్షతి, వారికి శోకం అనేది ఉండదు. ఏదైనా పోయిందనంటే నా కాంక్షతి, నాకు అయ్యో ఇది వస్తే బాగుండు అని కూడా ఉండరు. శ్రీల ప్రభుపాదుల వారిది అతనికి ఒక మంచి అద్భుతమైన బిజినెస్ ఉండేది, కెమికల్స్ బిజినెస్, ఫార్మాస్యూటికల్స్ది. సో ఒకసారి అతని బిజినెస్ కొద్దిగా లాసుల్లో కొద్దిగా నడుస్తూ ఉండింది. దాని తర్వాత అతని షాప్ అంటే ఆ ఫ్యాక్టరీ చాలా పెద్ద ఫ్యాక్టరీ, అండ్ కారు కూడా అప్పటి కాలంలోని శ్రీల ప్రభుపాదుల వారి దగ్గర ఉండే కారు ఆ కాలంలోనే ఎవరి దగ్గర ఉండేది కాదు. ఆ ఫ్యాక్టరీకి అగ్గంటుకునేసింది. అగ్గంటుకున్న తర్వాత ఎవరైనా సరే కూడా వారి జీవితంలో సంపాదించిన పుంజి అంతా కూడా వారు పెట్టి, క్యాపిటల్ అంతా పెట్టి ఒక బిజినెస్ పెట్టుకుంటే ఆ ఫ్యాక్టరీ కాలిపోతుందని అంటే లబో దిబో మొత్తుకుంటారు. కానీ ప్రభుపాదుల వారు ఆనందోల్లాసాలతో నవ్వుతూ ఉంది. ఎందుకు అని అంటే ప్రభుపాదుల వారు చెప్పేది నాకు అంతో ఇంతో దీని మీద వ్యామోహం ఉండింది, ఇంకా నేనేదో ఒకటి లాభాన్ని సంపాదించగలనేమో అని. కానీ నా భగవంతుడికి తెలుసు నన్ను ఏ దారిలో పెట్టాలి అనేసని. కాబట్టి ఉండే కొద్దిపాటు ఏదైతే నా దగ్గర భౌతికమైంది ఉందో దాన్ని కూడా నష్టం చేసేసారు. ఈ రకంగా నన్ను సంపూర్ణంగా భగవంతుడి యొక్క పాదాలకే సేవ చేసుకునేలాగా నన్ను పెట్టేశారు. అయితే ఇది భగవంతుడి ప్లానింగ్, తిరుగులేనేటిది, అద్భుతమైన ప్లానింగ్ స్వామి అని. అక్కడ ఒక పక్కన తగలబడిపోతోంది అతని ఫ్యాక్టరీ, ఇంకో పక్కన భగవంతుడికి మొక్కుకుంటున్నారు. అందరూ చెప్తున్నారు ఆయనకి వెళ్ళి కొద్దిపాటు సామాన్లు ఏదైతే ఉన్నాయో దాన్నైనా కాపాడుకోండి. ఎందుకు వద్దు, భగవంతుడు ఏదో ప్లాన్తో చేశారు కానివ్వండి. సో కాబట్టి అన్యాభిలాషితం శూన్యం. సో ఇక్కడ ఇంకా ఏది కూడా వారికి కోరిక అనేది లేదు. అనుకూలైన కృష్ణ అంటే కృష్ణుడికి ఏది అతను చెప్పారో దాన్ని ఆచరిస్తూ, అండ్ అది కూడా
గురువులు వారు ఏదైతే చెప్పారో మనకి ప్రీవియస్ ఆచార్యుల వారు, దాని ప్రకారంగా మనం చేసుకుంటూ వెళ్ళాము అని అంటే అది అనుకూలైన కృష్ణానం. సో మనకి ఈవెన్ నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ లో కూడా చెప్పుకున్నారు, ఉత్సాహాత్ నిశ్చయ ధైర్య తత్కర్మ ప్రవర్తన సంగత్యాగచ్చ సతో వృత్తి. సో ప్రీవియస్ సాధువులు వారందరూ కూడా ఏదైతే మనకి, సతో అంటే సాధువులు, వృత్తి అని అంటే వారు నడిచిన దారి, వారు చెప్పిన బాట, దాంట్లో నడుచుకోవడం అనేది అది అనుకూలైన కృష్ణానం. శీలనం భక్తిరుత్తమం, అనుశీలనం, కృష్ణ అనుశీలనం. సో దాని గురించి ఇప్పుడు మనం తెలుసుకుందాము. So when first class devotee service develops, one must be devoid of all material desires. సో భౌతికమైన కోరికల నుంచి స్వతహగా వారికి విపరీత పరిస్థితులు వచ్చేస్తాయి. అండ్ వారికి ఇది భౌతికమైన కార్యకలాపాల పట్ల అనాసక్తులుగా ఉంటారు. వారికి ఇష్టం ఉండదు పెద్దగా. సో బ్రహ్మభూత ప్రసన్నాత్మ న శోచతి న కాంక్షతి, వారికి ఏ రకమైన కోరికలు ఉండవు. అటువంటి వారికి ఏంటంటే మద్భక్తి లభతే పరం, అటువంటి వారికి గొప్ప భక్తి అనేది అటువంటి వారికే వస్తుంది. సో వెన్ ఫస్ట్ క్లాస్ డివోటీ సర్వీస్ డెవలప్స్, వన్ మస్ట్ బి డివోడ్ ఆఫ్ ఆల్ మెటీరియల్ డిజైర్స్. భౌతికమైన కార్యకలాపాల నుంచి అనాసక్తులు అవ్వాలి, అయిపోతారు కూడా. నాలెడ్జ్ అబ్టైన్ బై మోనోస్టిక్ ఫిలాసఫీ. మోనోస్టిక్ ఫిలాసఫీ అని అంటే సో జ్ఞానము కర్మము, అంటే భౌతికమైన జ్ఞానము మరియు జ్ఞాన కర్మాది అనావృతం. అంటే వారికి ఏదైనా సరే కూడా కోరికలుతోని వారు కర్మలు చేయకూడదు, సకామ్య కర్మలు అనేది చేయకూడదు. దాని నుంచి ఫస్ట్ లో అందరూ కూడా ఎలా ఉంటారంటే భగవంతుడి దగ్గరికి వచ్చేది, మనకి భగవద్గీతలో కూడా ఇచ్చున్నారు, 4 రకాల వారు వచ్చి భగవంతుడిని ప్రార్థిస్తారు. ఎవరు వారు? ఆర్థో అంటే కష్టాల్లో ఉన్నవారు, అంటే ఏదో కోరిక పెట్టుకొని వారు భగవంతుని ప్రార్థిస్తున్నారు. అర్థార్థి ధనం లేదు, ధనం కావాలి, దానికి కూడా కోరిక వల్లనే వారు ప్రార్థిస్తున్నారు. జిజ్ఞాసు ఏదో తెలుసుకోవాలి, అది కూడా భౌతికమైన కోరికే. జ్ఞాని అంటే భగవంతుడి గురించి తెలిసిన వారు. సో ఈ రకంగా అన్ని కూడా ఏదో ఒక కోరికలతోనే కలిసి ఉండేటివి. ఆ కోరికలనే వదిలేమంటున్నారు భగవంతుడు. 2వ అధ్యాయంలో చెప్పారు మనకి భగవంతుడు ఆల్రెడీ. సో అన్ని కర్మలని కూడా మనం ఏది చేసినా సరే కూడా మనం భగవంతుని కోసం దాని ఫలితాన్ని విడిచిపెట్టేయాలి, మనం కోరికతోని మనం ఏ కర్మలు చేయకూడదు అనేసి. సో devotee must constantly serve Krishna favorably as Krishna desires. కృష్ణుడు ఎలాగైతే మన దగ్గర నుంచి కోరుకుంటారో ఆ రకంగా చెయ్యాలి అని చెప్పుకొనున్నారు. మరి కృష్ణుడు ఏ రకంగా చెప్పారు? భగవద్గీతలో చెప్పారు, దాని ప్రకారంగా మనం ఉండాలి. సో ప్యూర్ డివోషనల్ సర్వీస్ అంటే అది. సో దాంట్లో కూడా 2 రకాలు ఉన్నాయి, స్వరూప లక్షణం ఇంకా తటస్థ లక్షణం. స్వరూప లక్షణం అంటే ఎసెన్షియల్ క్యారెక్టరిస్టిక్స్ ఖచ్చితంగా ఉండాలి. నెక్స్ట్ తటస్థ అంటే మార్జినల్ క్యారెక్టరిస్టిక్స్, అవి కూడా ఉండాలి. కానీ ఫస్ట్ స్వరూప లక్షణాలు చేయాలి. ఏంటి ఆ స్వరూప లక్షణాలు అంటే అనుకూల్యన, ఇంకా కృష్ణుడికి అనుకూల్యన, ఎవరికి అనుకూలంగా? కృష్ణుడికి. అండ్ అనుశీలనం, ఈ 3 కూడా స్వరూప లక్షణాలు. తటస్థ లక్షణాలు అంటే ఉత్తమ శ్రేణి భక్తులు అని. అన్యాభిలాషిత శూన్యం, ఇంకేది వద్దు నాకు, ధనం కావాలా, నేనేం చేసుకోవాలి ధనం, అదే మనకిస్తానంటే ఎవరైనా ధనం, ఓ ఎస్ కావాలి, ఖచ్చితంగా కావాలి. మనం అనుకుంటాం ధనం వచ్చిందనంటే భగవంతుడి గుడికి కూడా ఎంతో కొంత ఇచ్చేస్తాము, కానీ అది చేయము. మనం వచ్చేంత దాకానే, అది వచ్చిన తర్వాత భగవంతుడిని మర్చిపోతాం, భోగ విలాసాల్లో ఎలా ఖర్చు పెట్టాలి అనేది ఆలోచిస్తాం. జ్ఞాన కర్మాది అనావృతం, జ్ఞానం అనేది సంపూర్ణమైన జ్ఞానం లేకపోతే జ్ఞాన కర్మాది అనావృతమే అవుతుంది. భగవంతుడు ఎవరు అనేది సంపూర్ణంగా తెలుసుకోకపోతే అదే అవుతుంది. సో స్వరూప లక్షణంలోని ఫస్ట్ అనుకూలేన అని అంటే ఫేవరబుల్, అంటే అనుకూలమైన పరిస్థితులు మనం తెచ్చుకోవాలి. భగవంతుడికి అనుకూలమైనది ఏదైతే కృష్ణుడికి ఆహ్లాదాన్ని కలిగిస్తుందో,
performed with the intention to please Krishna. కృష్ణుని సంతృప్తి పరిచే నిమిత్తం మనం చేసే కార్యక్రమాలన్నీ కూడా అనుకూలేన. ఇప్పుడు కాలంలోని మనం ఏంటి, ఏదో ఒకటి మన ఇంద్రియ భోగాల కోసం మనం చేస్తున్నది, మనం ఏదో ఒక కోరిక పెట్టుకొని మనం చేస్తున్నది. కానీ కోరిక పెట్టుకొని చేస్తే అది భగవంతుడికి నచ్చదు. అది భగవంతుడికి నచ్చేది ఏది అని అంటే, ఏ కోరిక లేకుండా మనం అందరినీ సరి సమానంగా మనం చూస్తూ, మనం ఇబ్బందులకి, కష్టాలకి, ఆనందాలకి, భోగాలకి అన్నిటికీ కూడా సమానంగా మనం చేయాలి. అటువంటి వారిని పండిత అని అంటారు. సో నెక్స్ట్ ఏంటి అంటే, కృష్ణుడికి we should understand Krishna to mean Krishna and his personal expansions. So Krishna includes all such expansions as well as his pure devotees. సో కృష్ణుడు అని అంటే కేవలం కృష్ణుడికి మాత్రమే కాదు, కృష్ణుడి యొక్క ఇతర రూపాలు కూడా. సో మనకి ఈవెన్ మనకి దీంట్లోని కూడా బ్రహ్మ సంహితలో కూడా ఇచ్చినారు. రామాదిమూర్తిసు కళా నియమైన తిష్టాన్ నానావతారమకరోదు భువనేషు కింతు కృష్ణ స్వయం సంభవాత్ పరమకుమాన్యో గోవిందమాది పురుషం తమహం భజామి. సో అన్ని రూపాలు ఏవైతే కృష్ణుడివి ఉన్నాయో, సో వారందరికీ కూడా కృష్ణుడి యొక్క రూపాలే, పురుషావతారాలు అవన్నీ కూడా. కానీ పురుషోత్తముడు ఎవరు అని అంటే కృష్ణుడు. సో కాబట్టి ఈ రకంగా మనం భగవంతుని యొక్క అన్ని రూపాలకి కూడా మన అనుశీలనం అంటే వారిని మనం కొలుస్తూ ఉండాలి. సో ఇది మనకి ఇప్పటిదాకా చెప్పినటిది. అండ్ ఇంకోటి ఏంటి, అనుశీలనం అంటే, అను అంటే ఎల్లవేళలా, సో అనుదినం అని అంటారు. సో అనుదినం అంటే ప్రతిరోజు, నిరంతరంగా. సో ఈవెన్ మనం భాగవతంలో కూడా మనం చెప్పుకుంటాము ఏంటి, ప్రతిరోజు ఎవరైతే భాగవతం చదువుతారో వారికి కూడా భగవంతుని యొక్క కృప లభిస్తుంది అని. సో అను అంటే ప్రతి ఒక్కటి కూడా ప్రతి ఒక్కటి నిర్విరామంగా దాన్ని ఫాలో అవ్వడం. శీలనం అంటే వారి యొక్క బిహేవియర్, వారి యొక్క బిహేవియర్ అంటే ఏంటి, వారు ఏ రకంగా బిహేవ్ చేస్తారో దాని స్వభావం, ప్రవర్తన, నడవడిక. వారి ప్రవర్తన అనేది ఎలా ఉండాలి అని అంటే, భక్తి వారి ప్రవర్తనలోని, వారు మాట్లాడే మాటల్లోని, నడిచే నడవడికలోని, వారు ఏ రకంగా ఇతరులతోని ప్రవర్తిస్తారో, ఇతరులతోని ఏ రకంగా వారు ఉంటారో అదన్నీ కూడా భక్తి అనేది చూపించాలి. సో ఆ రకంగా మీరు నారదుల వారిని చూశారు అని అంటే, ఈవెన్ శత్రువుల్ని కూడా అతను మిత్రుల్లాగానే భావిస్తారు. ఎవరయ్యా నాకు శత్రువులు? ఒక భక్తుడికి ఎవరు శత్రువులు ఉండరు, అజాత శత్రువు అంటారు. వారికి శత్రువులు అనేవారే ఉండరు. ఎందుకు ఉండరు? ప్రతి ఒక్కరిలోని వారు కృష్ణుడు చూస్తారు. సో భగవంతుడు చెప్పారు, ప్రతి ఒక్కరు నా పిల్లలు, మమైవాంశ జీవలోకే జీవభూతా సనాతనః. సో నా యొక్క అంశలు వారు. అహం బీజప్రదాపిత, కృష్ణుడే బీజప్రదాపిత అని చెప్పారు. మరి అలాంటప్పుడు ప్రతి ఒక్కరి హృదయంలోని సర్వస్వచాహం హృదయ సన్నివిష్టం మత్త స్మృతి జ్ఞానం అపోహనం చ అని చెప్పనన్నారు. మళ్ళీ భోక్తారాం యజ్ఞతపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వామాం శాంతి రక్షితి. ప్రతి ఒక్కరికి సుహృదులు అన్నారు. నాకు కృష్ణుడు ప్రియాతి ప్రియుడు, అండ్ కృష్ణుడికి ఆ జీవరాశులందరూ కూడా సుహృదం అని చెప్పేశారు. సో మిత్రుడికి మిత్రుడు మిత్రుడే అవుతాడు, కానీ శత్రువు ఎలా అవుతాడు? కాబట్టి ఈ రకంగా ప్రతి ఒక్కరిని కూడా వారి యొక్క మిత్రగణంలాగానే భావించేవారు. అది వారి యొక్క ప్రవర్తన, నడవడిక. సో ఇక్కడ వారు నిరంతరంగా వారి నడవడిక అనేది కూడా నిరంతరంగా భగవంతుడికి అనుకూలంగా ఉండాలి, ప్రతికూలంగా ఉండకూడదు. The particular word used by Srila Rupa Goswami in this connection is anushilam or cultivation by following the predecessor acharya. మనం ఎలా చేయాలది మనకి తెలియకపోవచ్చు, మనం అజ్ఞానులు అయి ఉండొచ్చు. కానీ మన ప్రీవియస్ ఆచార్యులు, అందుకోసమనే మనకి నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ ఉపదేశామృతంలో కూడా చెప్పుకున్నారు. ఆల్రెడీ నేను ఆ శ్లోకం కూడా చెప్పాను.
ఉత్సాహాత్ నిశ్చయాత్ ధైర్యాత్ తత్తత్కర్మ ప్రవర్తన సంగత్యాగశ్చ సతోవృత్తి. సతోవృత్తి అని అంటే అదే ప్రెడిసెసర్ ఆచార్యుల వారు ఏదైతే చెప్పారో దాన్ని ఫాలో అవ్వడం. తూచా తప్పకుండా ఫాలో అయ్యాము అని అంటే మనకి ఇబ్బందే కాదు. ప్రభుపాదుల వారైతే ఏకంగా మనకి ఒక డిక్లరేషన్ కూడా చెప్పేశారు. మీకు ఎవరు ఆపుతారు? కృష్ణుడు ఆపుతారా, రాధారాణి ఆపుతారా, చైతన్య నిత్యానంద మహాప్రభు ఆపుతారా? ఎవరు ఆపినా సరే కూడా మీరు 16 మాలలు జపించండి, 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఫాలో అవ్వండి. మెయిన్ డోర్ మీకు జయ విజయాల వారు తెరవకపోయినా సరే కూడా బ్యాక్ డోర్ ఎంట్రీ నా ధోతి పట్టుకొని ఉండండి, వెనకాతల నుంచి నేను మీకు లాక్కొని వెళ్ళిపోతాను, విడిచిపెట్టే అవకాశమే లేదు అని చెప్పేశారు. ఇంకా మనం ఎందుకు భయపడాలి? సో అందుకోసమనే గోపన్న గారు రామదాసుల వారు ఒక అద్భుతమైన కీర్తన రాశారు. తక్కువేమి మనకు రాముండొక్కడుండు వరకు. సో రాముడు ఒక్కడే ఉన్నంత దాకా మనకి తక్కువేమీ లేదు. లోకమంతా మనతో పాటు ఉన్నది, కానీ రామనామం కానీ కృష్ణ నామం మనతో లేదు అని అంటే ఏమీ లేదు మన దగ్గర. సున్నా, పెద్ద సున్నా. కానీ లోకం అందరూ మనకి వ్యతిరేకంగా ఉన్నారు, అందరూ మనల్ని శత్రువులాగా భావిస్తున్నారు. కానీ రాముడు లేక కృష్ణుడు మన పక్షంలో ఉన్నారు అని అంటే మనం వారికి ఎవరికి భయపడాల్సిన అవసరం లేదు. మనకి ఏమీ తక్కువ కాలేదు. సో ఈ రకంగా మనమంతా కూడా చాలా చాలా అద్భుతమైన పరిస్థితుల్లో ఉన్నాం. As soon as we say cultivation, we must refer to activity. ఇక్కడ ప్రీవియస్ ఆచార్యుల వారు మనకి భక్తి గురించి చెప్పారు, కానీ మనం గుర్తు పెట్టుకోవాల్సినది భక్తి అని అంటే కేవలం భక్తి కాదు, భక్తి యుక్త సేవ. సో వితౌట్ యాక్టివిటీ కృష్ణ కాన్షియస్నెస్ అలోన్ కెనాట్ హెల్ప్ అస్. సో యాక్టివిటీ లేకుండా మనం ఉన్నాము అని అంటే మాత్రం ఉపయోగమే లేదు. సో రాముడు ఒక్కడున్నారు అనేసి అన్నారు, మంచిదే. కానీ రాముడు కోసం భక్తియుక్త సేవ చేయకుండా కేవలం భక్తి అని అంటే అదొక సెంటిమెంట్ అయిపోతుంది. సో బయట కూడా చూడండి, చాలా మంది జై శ్రీరామ్ అని పెట్టుకుంటారు, బొట్టు పెద్దది పెట్టుకొని వచ్చేస్తారు. కానీ దేనికోసం వస్తారు? ఏదైనా సరే కూడా ఇతర మతంతోని గొడవ లేదని అవుతున్నప్పుడు అప్పుడు వస్తారు, కానీ వారికి భక్తి అనేది ఉండదు. సో నిజమైన జ్ఞానం అనేది లేదు వారికి భగవంతుడి గురించి. అటువంటి వారు కేవలం షో ఆఫ్ కోసం వచ్చారు అని అంటే ఉపయోగం లేదు. వారు ఆ రకంగా కూడా ఒక రకంగా సేవ చేస్తున్నట్టే, కాకపోతే వారికి అదే జ్ఞానంతో కూడుకున్న భక్తి అనేది వచ్చింది అని అంటే వారికి మార్గం తెలుస్తుంది, లేకపోయినా మార్గ విహీనం అయిపోతారు వారు. కాబట్టి ఈవెన్ అర్జునుడు యాక్చువల్గా క్షత్రియుడు, ఆయనకి భక్తి తెలియదు. ఆయన అందులోని కర్మి ప్లస్ ఒక గృహస్థ, ఆయన సన్యాసి కాదు ఆయన. కానీ కృష్ణుడిని ఆశ్రయించారు. కృష్ణుడు ఎలా చెప్పారో ఫైనల్ గా కరిష్యే వచనం తవా అని అన్నారు. సో అక్కడ కూడా యాక్టివిటీ లేకుండా కాదు, ఆయన అక్కడ కృష్ణుడు చెప్పినట్టుగానే చేశారు. యుద్ధం చేయమన్నారు, యుద్ధం చేశారు. ఆయన యుద్ధం చేయను నేను అని చెప్పని అనలేదు, యుద్ధం చేశారు. సో ఈ రకంగా కృష్ణ కాన్షియస్నెస్ అనేది యాక్టివిటీ, అది కేవలం ఏదో సెంటిమెంట్ కాదు అది. సో అనుశీలనం అంటే ది వర్డ్ అను సజెస్ట్ దట్ వన్ షుడ్ ఎంగేజ్ హిమ్సెల్ఫ్ ఇన్ ది సర్వీస్ ఆఫ్ ది లార్డ్ వితౌట్ ఎనీ ఇంటర్వెల్. ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ. ఇది ప్రిన్సిపల్స్. హీ మస్ట్ బి ఎంగేజ్ ఇన్ ది సర్వీస్ 100% అండ్ ఆల్వేస్. ప్రతి క్షణము మనం భగవంతుని యొక్క సేవలో ఉండాలి. భగవంతుని యొక్క సేవ అంటే గుడికి వెళ్ళి మీరు సేవ చేయాలని ఏం కాదు. గుడికి ఎంత దాకా చేయగలరో అంత దాకా చేయండి, కానీ భగవంతుడు చెప్పిన బాటలో నడవండి. మనకి ఏదైతే భగవద్గీతలో చెప్పారో ఆ రకంగా. ఏం చెప్పారు భగవద్గీతలో మనకి? మానేసి మీ కర్మలంతా మానేసి మీరు భగవంతుడి దగ్గరే వచ్చేయండి అని అన్నారా? ఏం చెప్పారు? ఏ కర్మని చేసినా, ఏది ఆహారం తినినా దానన్నీ కూడా నాకే అర్పిస్తూ చేయండి అన్నారు. ఇదండి యత్కరోషి యదశ్నాసి యజ్జుహోషి తదాసి యత్తపసి కౌంతేయ తత్కురుష్వ మదర్పణం. తత్కురుస్వ మదర్పణం, ప్రతి ఒక్కటి కూడా నాకర్పిస్తూ చేయండి అని చెప్పారు. సో ఈ రకంగా ప్రతి ఒక్క క్షణం మనకి భగవంతుడిలోనే నిమగ్నమై ఉండమని చెప్పనన్నారు. మన కర్మలను విడిచిపెట్టుకొని కాదు,
there must not be any interruption in such progress of devotional service. ఈ రకంగా మీరు సరే భగవంతుడు చెప్పారు, నాకు గుడికి వెళ్ళమన్నారు, గుడికి వెళ్తాను నేను. దాని తర్వాత కొద్దిసేపు నేను ఇంకేదైనా సరే కూడా నా ఇంద్రియ భోగాన్ని నేను చేసుకుంటాను, నాకు కొద్దిగా ఆహ్లాదం అనిపిస్తుంది దాంట్లోని. ఇది ఒక్కటి మాత్రం కృష్ణుడి కోసం కాదు. కృష్ణ ఇంతసేపు నీ కోసం నేను గుడికి వెళ్ళాను, ఇప్పుడు నా కోసం నేను ఈ ఇంద్రియ భోగార్థం నేను చేసుకుంటాను అంటే అది సరిపోదు. ఏది చేసినా భగవంతుడి కోసం చేయండి. భగవంతుడికి సంతృప్తి కలుగుతుందని అంటే ఆ కర్మని చేయండి. భగవంతుడికి సంతృప్తి కలగదు అని అంటే దాన్ని నిషేధించడమే ఉత్తమమైనది. సో నెక్స్ట్ స్వరూప లక్షణం. సో దాంట్లోని అనుకూల్యైన కృష్ణానౌ శ్రీరం భక్తిరుత్తమం, ద డెఫినేషన్ ఆఫ్ ఎ ప్యూర్ డివోటీ. సో మనకి ఇక్కడ చెప్పబడింది ఏంటి అని అంటే ప్యూర్ డివోటీ అనే దాని గురించి మనకి చెప్పబడి ఉన్నదన్నమాట. సో ప్యూర్ డివోటీ అంటే ఏంటి అని అంటే రూప గోస్వామి చెప్తారు భక్తి రసామృత సింధులోని, హిస్ సర్వీస్ ఇస్ ఫేవరబుల్ అండ్ ఈజ్ ఆల్వేస్ ఇన్ రిలేషన్షిప్ టు కృష్ణ. వారు ఏది చేసినా కృష్ణుని సంతృప్తి పరిచే దానికోసమనే చేస్తారు. సో అనుకూలి అంటే కృష్ణ షుడ్ గెట్ ప్లెజర్ ఫ్రమ్ ఇట్, కృష్ణుడు ఆహ్లాదాన్ని పొందాలి నేను చేసిన ఈ కర్మ వల్ల అని. డివోటీస్ యాటిట్యూడ్స్ టువర్డ్స్ కృష్ణ షుడ్ బి ఫేవరబుల్. కృష్ణుడు ఆహ్లాదం కలిగించేలాంటి పనులు మనం చేయాలి. అండ్ అది కూడా ఎవరికి? కృష్ణుడికి. అండ్ కృష్ణుడి యొక్క ఇతర వేరియస్ ఎక్స్పాన్షన్స్ కి అండ్ కృష్ణాస్ పారాఫెర్నేలియా. సో కృష్ణుడి నామము, కృష్ణుడి రూపము. సో కేవలం కృష్ణుడికి నేను గుడిలోని మాత్రమే ప్రార్థిస్తాను అని కాదు, కృష్ణ నామం జపం చేయడం అనేది, హరే కృష్ణ మహామంత్రం 16 మాలలు చేయడం అనేది కూడా కృష్ణుడికి డైరెక్ట్ గా సేవ చేస్తున్నట్టే. అండ్ అంతేకాదు మోస్ట్ ఇంపార్టెంట్ ఈస్ కృష్ణాస్ ప్యూర్ డివోటీస్. ఇక్కడ జస్ట్ డివోటీస్ అనలేదు, ప్యూర్ డివోటీస్. ప్యూర్ డివోటీస్ అని అంటే ఎవరు అని కూడా క్లియర్ కట్ గా చెప్పేశారు. నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ లో మనకి ఇచ్చేశారు. ప్యూర్ డివోటీస్ అని అంటే ఎవరు? అందరూ ప్యూర్ డివోటీసా అంటే కాదు. సో అందరూ ప్యూర్ డివోటీస్ కాదు. సో ఒక్కొక్కది ఒక్కొక్క లెవెల్ ఉంటుంది. కృష్ణేతి యస్య గిరితం మనసాద్రియత దీక్షస్సు చేత ప్రణతి భజంతమీశం సుశిత్యా భజన విజ్ఞానమనన్యమన్య నిందంతి శూన్యం హృదయమిప్సిత సంగలభ్య. సో 3 రకాల డివోటీస్ ఉంటారు. కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి. మధ్యమాధికారి అండ్ పైన ఉండేవారు మాత్రమే వారు ప్యూర్ డివోటీస్. అంటే ఫుల్ టైం డివోటీస్ అండ్ గురువులు, వారికి మాత్రమే మనము ప్యూర్ డివోటీస్ అనేసి సంబోధించవచ్చు. కాబట్టి అటువంటి వారిని కూడా మనం కొలవాలి భక్తి సేవతోను. సో అనుశీలనం అంటే కాన్స్టెంట్ యాక్టివిటీ, ఫాలో ప్రెడిసెసర్ ఆచార్యాస్. వారు చెప్పిన దాన్ని మనం ఎల్లవేళలా దాన్ని పాటిస్తూ ఉండడం. సో అన్యాభిలాషిత. నెక్స్ట్ ఇప్పటిదాకా మనం మాట్లాడుకున్నది స్వరూప లక్షణం గురించి. ఇప్పుడు మనం మాట్లాడుకుంటాం తటస్థ లక్షణం. తటస్థ లక్షణం అంటే ఇంకా అడ్వాన్స్డ్ అనమాట అది. సో అన్యాభిలాషిత శూన్యం అని అంటే, అన్య అని అంటే ఇతర, అభిలాషిత అని అంటే కోరికలు, ఇతి అంటే వాడికి వారి మోటివ్ కోరిక, శూన్యం సున్నా. ఇతరది ఇంకే కోరికలన్నీ కూడా వారికి అది సున్నా అయిపోయి ఉండాలి. కోరికలు అనేది భగవంతుని సంతృప్తి తప్పించి ఇంకేది కూడా ఉండకూడదు. సో ఇది తటస్థ లక్షణం అంటే. స్వరూప లక్షణంలో ఎలా ఉంటుంది అని అంటే వారు కృష్ణుడికి అనుకూలంగా చేసుకోవాలి అని. కానీ తటస్థ లక్షణంలో ఏంటి అని అంటే వారికి ఇంకేది కోరికలు ఉండదు, కృష్ణుడిని సంతృప్తి పరిచేది మాత్రమే. అండ్ జ్ఞాన కర్మాది అనావృతం. జ్ఞానము అని అంటే వారికి భౌతికమైన అంటే నిరాకారవాదులు, శూన్యవాదులు వారు ఏ రకంగా అయితే జ్ఞానాన్ని ఆర్జించాలనుకుంటారో ఆ జ్ఞానం నుంచి మరియు కామ్య కర్మల నుంచి జ్ఞాన కర్మాది అనావృతం. ఆది అని అంటే ఎక్సెట్రా. సో వీటన్నిటి నుంచి కూడా అన ఆవృతం. ఆవృతం అని అంటే కప్పబడి ఉన్నది, అన ఆవృతం అంటే వాటికి కప్పబడి లేదు. వారు ఈ రకంగా జ్ఞానము లేక కర్మ ద్వారా వారు కప్పబడి లేరు. అనావృతం, అన్కవర్డ్ బై మెంటల్ స్పెక్యులేషన్ ఆర్ ఫ్రూటివ్ యాక్టివిటీస్. కర్మకాండ, జ్ఞాన కర్మాది అనావృతం, నాట్ కవర్డ్ అప్. సో కర్మకాండ కానీ, కర్మకాండ అంటే ఏంటి? తెల్లారుతూనే భగవంతుడికి నమస్కారం పెట్టుకోవాలి, ఏదో దీపం వెలిగించేయాలి, మామూలుగా
కొంతమందిని చూడండి ఇళ్లలోని విగ్రహాలను పీచేసి తోమేస్తారు కచ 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 కచామని. ఎందుకు? అవి బాగా మెరవాలి కదా, అవి అని పిలుస్తారు. ఏది? ఆ విగ్రహాలని అవి బాగా మెరవాలి కదా. అక్కడ అవి అనంత దాకా ఎప్పటిదాకైతే అనుకుంటారో అక్కడ భగవంతుడు లేరు, ఒక బొమ్మ ఉన్నదని. వారు అని ఎప్పుడైతే అనుకుంటారో అప్పుడు పీచుతో తోమరు. ఒక సొంత పిల్లలు ఉన్నారు అని అంటే పీచేసి తోమేస్తారండి? లేదు. వారికి అల్లారు ముద్దుగా వారికి ఎక్కడ కళ్ళల్లోని ఆ షాంపూ కానీ కుంకుడు రసం వెళ్ళిపోతుందా అని జాగ్రత్తగా మెల్లిగా వారికి స్నానం చేయిస్తారు. గోరువెచ్చటి నీళ్లు కూడా చూస్తారు. వారి కాళ్ళ మీద చేతుల మీద ఒకసారి ఒక మగ్గుడు నీళ్లు వంపుకొని చూస్తారు. చురికిపోదు కదా పిల్లలకి, మరి వేడి లేదు కదా అని. దానికి నచ్చిన తర్వాతే పిల్లలకి పోయిస్తారు. మెల్లిగా వారికి ఫస్ట్ మసాజ్ చేస్తారు, నూనెతో మర్దన చేసి దాని తర్వాత నీళ్లు పోసి వారికి చక్కగా ఆనందంగా ఉండేలాగా చేయిస్తారు. విగ్రహాలకు కూడా ఆ రకంగానే చేయించాలి. సో ఈ రకంగా చేస్తే వారికి అనావృతం, వారికి భక్తి అనేది ఉన్నట్టుగా. అనావృతం అంటే అన్కవర్డ్ బై మెంటల్ స్పెక్యులేషన్ ఆర్ ఫ్రూటివ్ యాక్టివిటీస్. కర్మకాండ అని అంటే కేవలం ఏదో పైన పైన నమస్కారం పెట్టుకునేది, పీచుతో తోమేసేది విగ్రహాలని, ఒక దీపం వెలిగించేసేది. వాళ్ళ కోసమని మాత్రం మంచి ఫుడ్ స్టఫ్ అంతా తయారు చేసుకుంటారు. భగవంతుడి కోసమని ఓ 2 ముక్కలు కలకండ పెట్టేస్తారు. అది కూడా ఒక కాపర్ ప్లేట్ లోని చిన్న ప్లేట్ ఒకటి భగవంతుడికి. భగవంతుడు మనలాంటి వారు కారా? మనం ప్లేట్లోనే ఆహారం తింటాము. మనకి అన్నం కావాలి, పప్పు కావాలి, సాంబార్ కావాలి, చారు కావాలి, పెరుగు కావాలి, రకరకాల వంటకాలు కావాలి. భగవంతుడికి మాత్రం 2 ముక్కలు కలకండ. అది కూడా ఎవరు తింటారు? అయిపోయినాక భోగం చీమలు తింటాయి, వారైతే దాన్ని తినరు. వారి నైవేద్యం అయిపోయినాక ఆ కలకండకు చీమలు పట్టేసిందని డస్ట్బిన్ లో పడేస్తారు. భగవంతుడు తినిన ఆహారం భోగం అప్పుడు ప్రసాదం అయింది, ఆ ప్రసాదాన్ని తీసుకెళ్లి డస్ట్బిన్ లో వేస్తారు. భగవంతుడికి ఏ రోజు నీళ్లు మార్చాలి అనే ఆలోచన రాదు. భగవంతుడు కూడా మనలాంటి వారే, నీళ్లు తాగుతారు అతను కూడా. ప్రేమతోని పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతి. ప్రేమతోని ఏదైనా అర్పించండి, భగవంతుడు స్వీకరిస్తారు ఈ 4 కానీ లేదు, భగవంతుడికి నీళ్లు అర్పించరు. మనం నీళ్లు తాగాలి, ఫ్రిడ్జ్ నీళ్లు తాగాలి, చల్లటి నీళ్లు తాగాలి. వీలైతే పిచ్చుకల కోసమని, జంతువుల కోసమని, బయట బాటసార్ల కోసమని కూడా నీళ్లు పెడతారు, మంచిదే అది. కానీ భగవంతుడికి ఏం తప్పు చేశారు ఆయన? ఆయనకు నీళ్లు పెట్టండి, ఆయనతో కూడా మాట్లాడండి. రోజు ఒకసారి వెళ్ళి, స్వామి ఎలా ఉన్నారు, ఎండలు బాగా ఎక్కువ అయిపోయి, మీకేమైనా చెయ్యాలా, మీకు కూడా ఎండ ఇస్తోందేమో, అందుకోసమే చందన యాత్ర అనేది ఒకటి చేస్తారు. చందన యాత్రలో ఏం చేస్తారంటే స్వామిని ఒక మనిషిలాగే ట్రీట్ చేస్తారు. అయ్యో స్వామి, ఎండలు ఎంత పెరిగిపోయాయి, మీకు ఇంత వేడిలో పాపం మీరు ఎలా ఉండగలుగుతున్నారు, మీకు ఒక పని చేస్తాను స్వామి, చందన లేపనం చేస్తాను, నాదేముంది, నాకు పర్వాలేదు, నేనైతే స్నానం చేయగలను, మీకు కూడా స్నానం చేయిస్తాను. స్నానయాత్ర, స్నానం చేయిస్తారు, చందనం రాస్తారు, శరీరం చల్లబడే దానికోసం. ఇది భక్తి అని అంటే. సో ఈ రకంగా వారు చేసిన దాన్ని కర్మకాండ అనరు. కర్మకాండ అంటే పేరు కోసం ఏదో చేసేయడం. సో ఆ రకంగా ఉండేంత దాకా ఆవృతం అయ్యే ఉంటుంది. అనావృతం అని అంటే వాటన్నిటి నుంచి విముక్తులైపోవడం. భగవంతుడికి నిజమైన సంతృప్తి దేంట్లో ఇస్తుందో అది చేయడం. అలా అని భగవంతుడు ఏసీలో అంతా పెట్టమని అనట్లేదు. మీరు దేన్ని అయితే వాడుకుంటారో, మీకు భక్తి అని అంటే పెద్ద గొప్ప విషయం ఏం కాదు. మీ ఇంట్లో ఎంతమంది ఉన్నారు అని అంటే, ఇప్పుడు ఎవరైనా ఒకరు అన్మ్యూట్ చేసుకొని చెప్పండి, మీ ఇంట్లో ఎంతమంది ఉన్నారు? హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. నేను, మా అమ్మగారు, పరమాత్మ. హరే కృష్ణ. చాలా మంది ఉన్నారు. ఎవరైనా అడిగితే నేను, మా ఆయన, మా 2 పిల్లలు, మేము 4 ఉంటారు. భగవంతుడిని కూడా లెక్క వేసుకోండి, భగవంతుడు కూడా మీతో పాటు ఉన్నారు. ఎక్కడికైనా పుట్టినరోజు ఎవరైనా సెలబ్రేట్ చేసుకుంటున్నారంటే మీ పుట్టినరోజుతో పాటు భగవంతుడి పుట్టినరోజు కూడా సెలబ్రేట్ చేసుకోండి. కొత్త బట్టలు మీకోసం కొంటున్నారు అని అంటే భగవంతుని కోసం కూడా కొత్త బట్టలు.
మీకు ఎండ వేస్తుందంటే భగవంతుడికి ఎండ వేస్తుంది. భగవంతుడు ఏమి ఏసీలో అవంతా అడగట్లేదు. మీరు నీళ్లు తాగుతున్నారు, భగవంతుడి కోసం ఒక గ్లాసు నీళ్లు పెట్టండి. మీరు ఆహారం తినే కంటే ముందు భగవంతుడి కోసం అనేసిన ఆహారం నైవేద్యం పెట్టండి. మీరు తినే ఆహారాన్ని పెట్టండి. మీరు చారన్నం తింటున్నారంటే చారన్నమే పెట్టండి భగవంతుడికి. ఎంతో సంతృప్తి పడిపోతారు. భగవంతుడు ఎప్పుడైతే రాయబారంగా తీసుకొని వెళ్ళారో, సో ఇప్పటిదాకా వరల్డ్ లోని అన్నిటికంటే బెస్ట్ మెసెంజర్స్, సో రాయబారులు ఇద్దరు. ఒకటి ఆంజనేయ స్వామి, ఇంకోటి కృష్ణుడు. అండ్ యాక్చువల్గా ఇంకొకరు కూడా ఉన్నారు, వాలి కొడుకు. అతని పేరేంటి? అంగదుడు ప్రభుజీ. హరే కృష్ణ. అంగదుడు. సో వీళ్ళ ముగ్గురు రాయబారులు, ఎక్సలెంట్ రాయబారులు వీరు ముగ్గురే. ఆంజనేయ స్వామి దూతకి ఎలా బిహేవ్ చేయాలి అనేది నేర్పించారు రావణాసురుడికి. ఏమయ్యా, నేను మామూలు దూతని కాదు, రాముని యొక్క దూతని. నువ్వు నాకు విలువ ఇవ్వకపోతే విలువ ఇవ్వకపోయావు, కానీ రాముడికి కూడా విలువ ఇవ్వటం లేదే, కిందను కూర్చోమంటున్నావేంటి? ఒకవేళ ఆంజనేయ స్వామి అనేసని అంజనీ పుత్రుడిని నువ్వు ఒకవేళ అవమానిస్తే నేను భరిస్తాను, కానీ మారుతిని నువ్వు అవమానిస్తే భరించేస్తాను నేను. నన్ను తిట్టు, పొగుడు, ఏదైనా చేసుకొని ఇస్తాను, నాకేం ఇబ్బంది లేదు. కానీ ఇక్కడ వచ్చింది రామదూత వచ్చాడు. రామదూత అతులిత బలధామ అంజని పుత్ర పవన సుతనామ మహావీర విక్రమ భజరంగి సుమతి నివార సుమతికే సంగి. సో ఆ రకంగా ఉండేవారు ఆంజనేయ స్వామిని. ఎవరైతే శ్రీరామచంద్ర ప్రభు దూతలాగొచ్చాడో అతనిని కిందన కూర్చోమంటావా? నీకు తెలియని విషయం ఏంటి అని అంటే, నాకు భీమ రూపధరి అసుర సంహారే రామచంద్రకే కాజు సంహారే, ఆ ప్రాపర్టీస్ కూడా నాలో ఉన్నాయి, అది కూడా తెలుసుకో. నేను ఒక్కసారి గర్జించానంటే నీ లంక అంతా నాశనం అయిపోగలదు. కానీ నా ప్రభు శ్రీరామచంద్ర ప్రభు చేయాల్సిన కర్తవ్యాన్ని నేను చేయదలుచుకోలేదు. రావణ సంహారం అది విధి విధానంలోని శ్రీరామచంద్ర ప్రభు ద్వారా రాసి ఉన్నది. లేకపోయిందా నిన్నే చంపడం అనేది ఒక లెక్కే కాదయ్యా. నీ సమస్త రాజ్యాన్ని నాశనం చేయడం ఒక లెక్క కాదు నాకు. ఈ చిన్న అడవి కోతి సగం లంకని కాల్చి పడేయగలదు అని తన తోక కంటించిన అగ్గితోని లంకని మొత్తం, స్వర్ణ లంకని నాశనం చేసి పడేశారు. ఇదిగో రావణ, చూసుకో నీ స్వర్ణ లంక. దీన్ని కట్టించేదానికి నీ జీవిత కాలం నువ్వు అంతా శ్రమించావు. ఆ లంకని క్షణంలో నేను కాల్చి పడేశాను. నీ సోదరుల్ని, నీ కొడుకుని నాశనం చేయడం నాకు ఒక లెక్క కాదు. ఈవెన్ ఆంజనేయ స్వామి తన కొడుకైన రావణాసురుడు కొడుకైన అక్షయ అనే ఒక రాక్షసుని కూడా సంహరించేశారు. వీడినే సంహరించిన వాడిని నువ్వు ఒక లెక్క నాకు. మేఘనాథుడు అంట, ఆయన ఇంద్రజిత్ అంట, ఆయన్ని సంహరించడం నాకు లెక్క కాదయ్యా బాబు, తెలుసుకో. అయినా దానికి నేనెందుకు? సీతమ్మ తల్లి ఉరిమి చూసుంటేనే మీరందరూ చచ్చిపోయి ఉంటారు. అంత పతితో పావనురాలు ఆవిడ, ఆవిడే సంహరించేయగలుగుతుంటారు. కానీ దానికి నేను కూడా రావాల్సిన అవసరం లేదు. కాకపోతే విధిలో ఏమని రాసున్నదంటే శ్రీరామచంద్ర ప్రభు ద్వారానే ఇవంతా చేయబడాలి, కాబట్టి నేను విడిచిపెట్టేస్తున్నాను. కాబట్టి ఈ రకంగా ఆవృతమై లేదు వారికి కోరికలు లేవు, వారికి భగవంతుడి కోసమనే వారంతా చేస్తున్నారు. సో కృష్ణుడిని ఎప్పుడైతే వారు కట్టేయాలని అనుకున్నారో, ఇది కృష్ణుడు ఎప్పుడైతే రాయబారి కోసం వచ్చారో, అప్పుడు కృష్ణుడు కూడా వెళ్ళి అక్కడ దుర్యోధనుడు మరియు ధృతరాష్ట్రుల వారు వారందరూ కూడా పిలిచారు. మా రాజగృహానికి రండి, మిమ్మల్ని మేము చాలా గొప్ప దీనిలాగా ట్రీట్ చేస్తామని. వద్దు, నాకు అవసరమే లేదు. అతను ఎవరింట్లో ఉన్నారు? విదురుల వారింట్లో. విదురుల వారు అప్పుడు ఆహారం కూడా స్వీకరించటం లేదు. ఎందుకు అంటే ద్రౌపదీదేవి వస్త్రాపహరణం జరిగింది, చాలా ఘోరంగా జరిగింది. వద్దు, ఈ రకంగా అనవసరంగా జరిగింది మాకు. అందులోని వారందరూ కూడా అజ్ఞాతవాసము, అరణ్యవాసం వెళ్ళిపోయారు. మేము ఇక్కడ ఆనందంగా ఎలా ఉండగలము అని. కానీ కృష్ణుడు అటువంటి విదురుల వారింటికి వెళ్ళి ఆయన ఆహారాన్ని స్వీకరించారు. కాబట్టి ఇది భక్తి అని అంటే, జ్ఞానము కర్మము వాటి వల్ల మిశ్రితం అయి ఉండకూడదు అది. సో అటువంటిది నిజమైన భక్తి. ప్యూర్ డివోషనల్ సర్వీస్ ఇస్ గివెన్ బై రూప గోస్వామి. అన్యాభిలాషితం శూన్యం. ఇతర ఏ కోరిక లేకుండా ఉండడం. శ్రీరామచంద్ర ప్రభు పట్ల
కోరిక అనేది ఆ రకంగా ఉన్నింది. కేవలం ఆంజనేయ స్వామి ఒక్కరికే కాదండి, ఆ వానర సేనలోని అటుపక్క ఉండే ప్రతి ఒక్కరికి, జటాయు సహితం. జటాయుకి ఏంటండి తెలియదా? రావణాసురుడితోని యుద్ధానికి వెళ్తే అతను సంహరించబడతారు అని. మొన్ననే ఒక అమ్మాయి ఢిల్లీలోని కత్తిపోట్ల ద్వారా చంపవేయబడ్డాది, ఒక మహమ్మదీయుడు ద్వారా. చుట్టుపక్కల ఎంతో మంది ఉన్నారు, కానీ వారందరూ భయపడిపోయారు. వీడి చేతిలో అసలే కత్తున్నది, పిచ్చున్నది వీడికి. మనం వెళ్ళి కాపాడదాం అనుకుంటే మనల్ని ఒక కత్తిపోటు పొడిచినా పొడిచేస్తాడేమో, మనకెవరు సహాయానికి రాకపోవచ్చేమో. ఆల్రెడీ ఆ అమ్మాయి చనిపోయే అవస్థలో ఉన్నది, మనం కూడా అనవసరంగా ఎందుకు చచ్చిపోవడం అని. కాకపోతే వీరికి ఆ రకంగా లేదు. భక్తులకి, వారందరికీ ఏంటి అని అంటే భగవంతుడి కోసం ఏదైనా చేసేయచ్చు మనం. ప్యూర్ డివోషనల్, అన్యాభిలాషితం, శూన్యం, ఇతర ఏ కోరికలు లేవు. జ్ఞానము ఇంకా కర్మకి అనావృతం అది. ఆర్ ఫిలసాఫికల్ స్పెక్యులేషన్, ఆర్ యోగా, యోగిక్, మిస్టిక్ యోగిక్ మ్యాజిక్. సో ఆంజనేయ స్వామికి కూడా ఆ రకంగా అష్టసిద్ధి నవనిధికేదాత అసవరదీన జానకీ మాత, అష్టసిద్ధులు ఉన్నాయి, కానీ ఆయనకి గర్వం లేదు దాని మీద. ఈవెన్ ఇతనికి కూడా, జటాయు కూడా సంహరించబడతారు అని తెలిసి కూడా అతను వెళ్ళి యుద్ధం చేశారు రావణాసురుడితో. అది కూడా ఏమైనా అస్త్రాలు పట్టుకెళ్లారా? లేదు, కేవలం రెక్కలతోని మాత్రమే రావణాసురుణ్ణి ఆపాలని ప్రయత్నిస్తున్నారు. ఏమండి, మామూలు యోధుల్ని ఆపలేరు, అలాంటిది రావణాసురుడు. ఇక్కడ ఎవరైతే కత్తిపోట్లు పొడుస్తున్న అమ్మాయిని, వాడి చేతిలోని, వాడు ఉండేది సన్నంగా ఉంటాడు, ఆ నీడ్చిపెట్టి ఒకటి కొట్టుండంటే కిందన పడిపోయి ఉంటాడేమో బహుశా, కానీ వాడి చేతిలో కత్తున్నది. కానీ జటాయు యుద్ధం చేసింది ఎవరితోని? రావణాసురుడితోని. సర్వ యుద్ధ కళ పారంగతుడు, అన్ని యుద్ధ కళలు ఆయనకు తెలుసు. ఇంద్రుణ్ణి సైతం ఓడిచ్చేశారు. ఆఖరికి శనిదేవతని అతని కాళ్ళ దగ్గర అతను పెట్టుకొని ఉంచారు. అంత గొప్ప యోధుడు ఆయన. అతనితోని యుద్ధం చేయడం ఏంటి, అది కూడా ఆయుధం లేకుండా యుద్ధం చేయడం ఏంటి? ఓడిపోరు, చచ్చిపోరు తెలుసు, కానీ అయినా సరే కూడా భగవంతుని కోసమని, అనుకూల్యైన కృష్ణ, సో కృష్ణుడికి అనుకూలమైనది కాబట్టి యుద్ధం చెయ్యాలి, చేస్తాను, చావు వచ్చినా పర్వాలేదు. సో ఇది వాట్ కృష్ణ డిజైర్స్, కృష్ణుడు ఏది కోరుకుంటారో అది చేయడం అనేది, దట్ ఈస్ ఫస్ట్ క్లాస్ భక్తి. అది నిజమైన శ్రేణిలో భక్తి అని అంటే ఉత్తమ భక్తి అది. సో నిజమైన భక్తి అది. సో స్వరూప లక్షణం, తటస్థ లక్షణం రెండూ కలిసి ఉన్నాయనంటే నిజమైన భక్తి. అంటే స్వరూప లక్షణం అంటే అనుకూల్యన, కృష్ణుడికి అనుకూలమైనది, ఇంకా అనుశీలనం. తటస్థ లక్షణం అని అంటే అన్యాభిలాషిత శూన్యం, మరియు జ్ఞాన కర్మాది అనావృతం. ఈ రకంగా ఉండేవారు నిజమైన భక్తి ఉన్నవారు. యాక్చువల్లీ కృష్ణ కాన్షియస్నెస్ కెన్ బి బేస్డ్ సింప్లీ ఆన్ హియరింగ్, చాంటింగ్, రిమెంబరింగ్ ఎక్సెట్రా. కేవలం జపము, భగవంతుడి కీర్తనం, శ్రవణ, కీర్తన, స్మరణ, వందన, పాదసేవన, దాస్య, పూజన, సఖిజన, ఆత్మనివేదన, వీటి ద్వారా భగవంతుని తలుచుకోవచ్చు. డిస్క్రైబ్డ్ ఇన్ శ్రీమద్ భాగవతం are 9 different processes, besides which everything done is unfavorable to Krishna consciousness. ఈ 9టిని తప్పించి మినహాయించుకొని మిగతాదన్నీ కూడా భక్తి హీనమైనది. Thus one should always be guarding against fall downs. సో కాబట్టి మనం చూసుకోవాల్సింది ఈ 9టిని మనం నిరంతరంగా మనం చేస్తూ భగవంతుని యొక్క భక్తిలోని మనం నిమగ్నమై ఉండడం, ఈ రకంగా భగవంతుని యొక్క కైంకర్యానికి మనం పాత్రులవ్వడం. It is only for our guidance that Srila Rupa Goswami prepared his book, Bhakti Rasamrita Sindhu, which is now presented in the form of the Nectar of Devotion. Bhakti Rasa Amrita Sindhu అనే ఒక పుస్తకం తయారు చేశారు. దాని నుంచే వచ్చింది అది. యాక్చువల్ గా నెక్టర్ ఆఫ్ డివోషన్ అనేది యాక్టివిటీస్ గా భక్తి రసామృత సింధు కాదు, అది దాని నుంచి తీసుకున్న కొన్ని పంక్తులు ఇవి. Persons engaged in the Krishna consciousness movement may take advantage of this great literature and be very solidly situated in Krishna consciousness. ఈ రకంగా ఎవరైతే భగవంతుని గురించి సంపూర్ణంగా తెలుసుకోగలరు, కేవలం మనకి భక్తి రసామృత సింధు వల్ల వారు గొప్ప భక్తిలోని నిమగ్నం కావచ్చు అని అంటున్నారు. ఇక్కడితో మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.
అనంతకోటి వైష్ణవ బృంద్ కి జయ హో, నామాచార్య శ్రీ హరిదాస్ ఠాకూర్ కి జయ హో. సో అటెండెన్స్ దయచేసి మీరు ఇది చేయండి. రామకృష్ణ ప్రభుకి నేను హోస్ట్ ఇస్తున్నాను. అందరికీ హరే కృష్ణ.